재채기 한번 했을 뿐인데 갑자기 허리를 못 펴고 오시는 분들 겨울철에 정말 많습니다. 그래서 겨울에는 재채기를 할 때 허리를 어떻게 쓰느냐가 생각보다 정말 중요합니다. 허리를 세운 채로 버티거나 억지로 재채기를 참기보다는 충격을 분산시켜주는 자세를 알고 계셔야 합니다. 이 작은 습관 하나만으로 허리 통증이 더 심해지는 걸 막을 수 있는 경우가 정말 많습니다. 디스크를 지키는 재채기 자세는 본편 영상에서 차분하게 설명드렸습니다. 지금 아래에 있는 영상 링크에서 바로 확인해 보세요.